단단해가지고 잘안 뜯긴다. 지금 한두 점은 지금 작품다운 작품이 나왔는데 되게 만족해지는 않아요. 이거 프로수 보면 지금 한 0.5% 정도밖에 지금 안 나오는데요. 5% 정도. 5% 정도밖에 안 나오세요. 이거 어느 정도 잘 나오면 한 15%선 이렇게 나오는데 그게 아주 만족해지는 않는데 명품이 지금 한 2점 정도 나왔기 때문에 제가 지금 거기에 만족을 하고 있는 거예요. 여기 한 명품이 한 몇 점 정도 나온 것 같아요. 지금 내가 보니까 여기 지금 여기 점수에 비하면 한 3점 정도 나와 있네. 3점 정도. 3점 정도. 장작가마의 뭐 특색이죠. 그래서 이제 완벽하게 나온 데는 기대는 우리가 못하고 예. 불을 지금 불이 조금 덜 들어간 건가요? 이 정도면? 이제 덜 들어간 것도 있지만은 저희가 최선을 다해서 불을 뗐지만 불의 조화가 지금 일어났어요. 일어났는데 욕심 같아서는 여러 점을 탄생시켜야 되는데 그냥 뭐 한 3점 정도 명품을 탄생시킨 거를 만족하게 느끼고 있어요. 더 이상은 더 이상 기대를 못해요. 이 전통 가마가 참 힘이 들되는 거를 저희가 매번 불 뗄 적마다 그걸 느끼죠. 왜냐하면은 이게 일기에도 많이 자극을 해요. 오히려 이게 앞조건에 있어가지고 막 그냥 저기압이든지 저기압에서 고기압으로 막 변하고 그런 순간에 요변이 일어나는데 제가 보기엔 일기 조건이 너무 좋았던 것 같습니다. 그래서 굉장히 지금 색상이 정말 다양하게 나왔는데 다양하고 이 지금 조금 명장님께서 이게 좀 별로 이게 작품이 아니라고 하는 것도 보면은 색상은 참 예뻐요. 다양하게 나온 것 같아요. 근데 이제 제가 아까 깨는 걸 보셨지만은 네. 그렇게 만족도가 크진 않습니다. 그런데 이제 이거 3점 정도 이게 탄생시킨 걸 아주 만족하게 느껴요. 여기 보시면은 네. 지금 여기 이제 이 작품을 보시면은 제가 원하는 작품이 요거거든. 여기가 진짜 요거. 뭐 완전히 이게 보면 무슨 오로라 모양. 오로라 별 요변. 요변 현상. 작품 한 점은 여기 이제 요 문양 자체가 이렇게 문양. 여기 이게 있는 거 요 사진 보인다. 저 보인다. 그 전통 가마는 그 습도나 뭐 온도의 기후에 뭐 흐린 날이 좀 그렇지. 이제 오지 아주 진짜 그냥 맑은 날 아니냐 그 맑은 날은 가을- 별로다. 가을 날씨에 진짜 그저 푸른 가을은 하늘은 높고도 푸른다 그러는데 그런 날이 좋은지 흐린 게 좋은지 그거는 먼저 과학적으로 보면 어떤 날이 좋은 건데 이게 저기 일기가 앞조건이 오히려. 앞쪽분이 앞쪽거나 흐린 그런 게 좋다는 얘기예요. 네, 오셨어요? 작품이 물건인데 이게 이걸 좀 보세요. 여기 카메라를 먼저 자, 여기 보세요. 네. 됐어요? 자, 예. 이게 참 기가 막힌 말이에요. 이게 완전 백자가 이게 이렇게 변해버리니 색깔이. 이게 하얀 백자인데 이렇게 아주 뭐 딴 유약맥인 것 같은 게 이거 청 저거 아니에요? 백자예요? 이 백자가 완전 백자 이렇게 꼭 그 저 예. 상경철화된 것 같아요. 이거 다시 만들어도 못 만들어 이거. 예. 뭐만 이거 저런 거는 진짜 천년에 한 번 있을까 말까. 이거 다시 한번 만들어도 못 만들어 이거 이게 완전 백자인데 이게 무슨 아주 딴 색깔 유약맥 친 거 같잖아 이게. 불이 좋아가 백자예요. 상경철화예요.